నమస్తే. వెల్కమ్ టు లక్ష్మీ ఫిలిం బుక్. 70వ సౌత్ ఫిలింఫేర్ అవార్డుల వేడుక శనివారం కేరళలోని కొచ్చిలో అంగరంగ వైభవంగా జరిగింది. కేరళ ప్రభుత్వం కేరళ టూరిజంతో కలిసి ఫిలింఫేర్ నిర్వహించిన ఈ ఫంక్షన్ కు దక్షిణాది సినీ తారలు అంతా హాజరై వేడుకకు ప్రత్యేక శోభను తీసుకొచ్చారు. ముఖ్యంగా ఐకాన్ స్టార్ అల్లు అర్జున్ రాకతో అక్కడ పండగ వాతావరణం నెలకొంది. ఈ అవార్డుల వేడుకలో పుష్ప 2కి గాను అల్లు అర్జున్ బెస్ట్ యాక్టర్ అవార్డు అందుకున్నారు. క్రిటిక్స్ చాయిస్ హనుమాన్ కి గాను తేజ ఉత్తమ నటుడు పురస్కారం స్వీకరించారు. తాము అందుకున్న ఫిలింఫేర్ అవార్డులతో హీరోలు అల్లు అర్జున్, తేజ సజ్జా కలిసి సెల్ఫీలు తీసుకున్నారు. పరస్పరం శుభాకాంక్షలు చెప్పుకున్నారు. దానికి సంబంధించిన వీడియో నెట్టింట అందరి దృష్టిని ఆకర్షిస్తుంది. మరిన్ని ఇలాంటి అప్డేట్స్ కోసం మన ఛానల్ ని సబ్స్క్రైబ్ చేయడం మర్చిపోకండి.